హలో అండి, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు పిల్లలున్న ప్రతి ఒక్కరికి చాలా చాలా యూజ్ అయ్యే టిప్ అయితే చూద్దామండి. మా బాబుకి అయితే చాలా జలుబు చేసింది. జలుబు వస్తే ఆటోమేటిక్గా దగ్గు కూడా వచ్చేస్తుంది కదా, ఏడుస్తూనే ఉంటున్నాడు, ఏమీ తినట్లేదు కూడా. ఇలాంటప్పుడు మా అమ్మ అయితే ఒక టిప్ చెప్పిందండి. ఆ టిప్ అయితే నేను ట్రై చేశాను, చాలా బాగా వర్కౌట్ అయితే అయింది. మీరు కూడా తప్పకుండా ట్రై చేయండి. నేను ఈ వీడియోలో అయితే షేర్ చేస్తాను మీకోసం. ఇంట్లో ఉండే వాటితోటే చాలా ఈజీగా అయితే ఇది ప్రిపేర్ చేసుకోవచ్చు. అదేవిధంగా దీనివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. పిల్లలకి మెడిసిన్ అనేది ఎక్కువగా ఇస్తూ ఉండడం వల్ల వారికి సైడ్ ఎఫెక్ట్స్ వస్తూ ఉంటాయి కదా, సైడ్ ఎఫెక్ట్స్ రాకుండా ఉంటాయి. వాళ్ళు కూడా మెడిసిన్ అస్తమానం ఇవ్వడం వల్ల చాలా ఇబ్బంది పడుతూ ఉంటారు వేసుకోవడానికి. ఇలాంటి టిప్స్ ఏంటంటే వాళ్ళు పడుకున్న సమయంలో మనం చేయొచ్చు కాబట్టి వాళ్ళకి అసలు మనం ఈ టిప్ యూజ్ చేసినట్టు కూడా తెలియదు, వెంటనే రిలీఫ్ అయితే ఉంటుంది. తప్పకుండా ఇవైతే ట్రై చేద్దాము. దీనికి కావాల్సినవి తమలపాకులు కావాలి, అదేవిధంగా హారతి కర్పూరం బిళ్ళలు, అదేవిధంగా కొబ్బరి నూనె లేని వాళ్ళు నువ్వుల నూనె అయినా వాడుకోవచ్చు. ముందుగా ఒక బౌల్ అయితే తీసుకోండి. బౌల్ తీసుకుని దాంట్లో కొబ్బరి నూనె అయితే వేసుకోండి, ఒక 2-3 టేబుల్ స్పూన్స్ దాకా. ఈ కొబ్బరి నూనె కానీ నువ్వుల నూనె కానీ వేసుకున్న తర్వాత మనం దీన్ని లైట్గా హీట్ చేసుకోవాలండి. కొంచెం గోరువెచ్చగా హీట్ అయ్యేలాగా మనం స్టవ్ పైన అయితే హీట్ చేసుకోవాలి. ఇలా హీట్ చేసుకున్న తర్వాత వేడిగా ఉన్నప్పుడే మనం ఒక 2-3 హారతి కర్పూరం బిళ్ళలు అయితే యాడ్ చేసుకోవాలి. 2 ఇయర్స్ బిలో పిల్లలకైతే ఒక 2 సరిపోతాయి. 2 ఇయర్స్ అబోవ్ వాళ్ళకైతే ఒక 3 యాడ్ చేయండి. యాడ్ చేసిన తర్వాత అవి స్మాష్ చేసి వేస్తాం కాబట్టి వెంటనే ఆయిల్లో అయితే మనకి కరిగిపోతాయి. ఇలా వేసిన తర్వాత అవి చల్లారేదాకా ఒక పక్కన పెట్టేయండి. ఆ ఆయిల్ అనేది చల్లారిన తర్వాత మనం యూస్ చేసుకోవచ్చు. మనకి తమలపాకులు ఉన్నాయి కదా, తమలపాకులు అయితే తీసుకొని ఇలా స్ప్రెడ్ చేసుకోవాలి. ఆయిల్ అంతా కూడా తమలపాకు పైన స్ప్రెడ్ చేసుకోవాలి. ఇలా స్ప్రెడ్ చేసుకొని మన పిల్లలకి జలుబు ఉంటుంది కదా, జలుబు వచ్చినప్పుడు ఏం చేయాలంటే ఇలా వాళ్ళు పడుకున్న సమయంలో పెట్టండి, ఇబ్బంది లేకుండా. ఇలా వెనుక భాగంలో మనం వీపు మీద ఒకటి పెట్టుకోవాలి. ఇలా పెట్టడం వల్ల వాళ్ళకి వేడైతే కలుగుతుంది, ఒంటికి వేడి కలిగి మనకి ఆ చల్లదనం ఏదైతే ఉంటుందో అదంతా కూడా ఈ ఆకు లాగేస్తుంది. దాని ద్వారా వాళ్ళకి చాలా ఉపశమనం అయితే కలుగుతుంది అనమాట, జలుబు వెంటనే తగ్గుతుంది. అదేవిధంగా తల మీద కూడా ఒకటి పెట్టండి, తల మీద కూడా ఒకటి పెట్టాలి. ఎందుకంటే తల పై భాగంలో కూడా వాళ్ళకి నజ్జు చేయడం అలా జరుగుతుంది కదా, సో వెంటనే రిలీఫ్ అనేది ఉంటుంది. ఇలా వాళ్ళు పడుకున్న సమయంలో అయితే వాళ్ళు ఇబ్బంది లేకుండా దాన్ని ఉంచుకుంటారు కాబట్టి ఎక్కువసేపు త్వరగా అనేది రిలీఫ్ ఉంటుందన్నమాట. అదేవిధంగా ఛాతీ పైన కూడా పెట్టాలి. ఛాతీ పైన కూడా పెట్టడం ద్వారా ఈ 3 ప్లేసుల్లో మనం ఈ ఆకులను అయితే పెట్టుకోవాలి. అదేవిధంగా అరికాళ్ళకి ఈ ఆయిల్ని అప్లై చేసినట్లయితే రిలీఫ్ అనేది ఉంటుంది. తప్పకుండా ఈ టిప్ అయితే ట్రై చేయండి. ఎక్కువ మెడిసిన్ వేయద్దు పిల్లలకి. ఇలాంటి రెమెడీస్ ఇంట్లోనే ట్రై చేయడం వల్ల వాళ్ళకి వెంటనే రిలీఫ్ ఉంటుంది. అదేవిధంగా వాళ్ళకి అంత ఇబ్బంది కూడా ఉండదు. ఈ టిప్ నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, అదేవిధంగా షేర్ చేయండి. అదేవిధంగా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటివి షేర్ చేయడం వల్ల చాలా మందికి యూజ్ అవుతాయి కదా, తప్పకుండా అయితే షేర్ చేయండి. ఇలాంటి టిప్స్ అండ్ ట్రిక్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయడం ద్వారా నేను పెట్టే ప్రతి నోటిఫికేషన్ మీ దగ్గరకు వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్.